Hi Andy, welcome to Dhanlakshmi Jewelry. So today we are here with another beautiful piece from our collection అండి, which is Kanti, and ఇది మేము 3.5 to 4 grams మధ్యలో కస్టమైజ్ చేసామండి, and that too in 18 క్యారెట్ అనమాట. సో ఇక్కడ మేము 2 డిఫరెంట్ టైప్స్ కలర్స్ కాంబినేషన్ చేసామండి ఫర్ కస్టమర్స్. సో ఒకటి వచ్చేసి ఎమరాల్డ్, నెక్స్ట్ వచ్చేసి బ్లాక్ అండి, యాజ్ యూ కెన్ సీ హియర్. సో ఇందులో మనం ఎనీ కైండ్ ఆఫ్ పెండెంట్తో స్టైల్ చేసుకోవచ్చు అనమాట. ఇఫ్ నాట్ ప్లెయిన్ అయినా కూడా మీకు లుక్ చాలా ఫెంటాస్టిక్ ఉంటుంది. సో మా దగ్గర ఉన్న పెండెంట్తో ఐఎమ్ జస్ట్ షోయింగ్ ద రిఫరెన్స్ అనమాట, లైక్ లుక్ ఎలా ఉంటుంది అనేసి. సో దిస్ ఇస్ ద లుక్ అండి. సో ఇట్స్ అ వెరీ యూనిక్ అండ్ క్లాసీ పీస్ విత్ బ్యూటిఫుల్ లుక్స్. మేము ఏంటంటే ఎక్కువని ఆర్డర్స్ బేస్డ్ మేము చేయిస్తాము. మీకు ఎలాంటి ఐటమ్ అయినా మీకు కావాల్సిన వెయిట్లో మేము కస్టమైజ్ చేయించి ఇస్తాము. సో ఇలాంటి బ్యూటిఫుల్ పీసెస్ కోసం డూ ఫాలోస్ ఆన్ ఇన్స్టాగ్రామ్, దట్ ఈస్ dhanlakshmi.jewelry, అండ్ కింద డిస్క్రిప్షన్లో మీకు కాంటాక్ట్ డీటెయిల్స్తో పాటు లొకేషన్ డీటెయిల్స్ కూడా మెన్షన్ చేశాము. సో ఫర్ ఎనీ క్వెరీస్ డూ కాంటాక్ట్ us. Thank you.